హాయ్ ఫ్రెండ్స్ అండ్ మై డియర్ స్టూడెంట్స్, కంపల్సరీగా మీకు ఒక మాట చెప్తున్నానమ్మా. మనకు కానీ టైం దొరికిందనుకోండి, కార్ డ్రైవింగ్ అనేది కంపల్సరీ నేర్చుకోండి అమ్మా. ఇట్స్ ఏ మస్ట్ అమ్మా. నాకు నిన్న ఒక మిత్రుడు మెసేజ్ చేశాడు. నేను ఎప్పుడు ఇలాంటి వీడియోలు అవి ఇవి చేసి కొంచెం ఎంకరేజ్ చేస్తుండేవాడిని. సో ఒకసారి కోవిడ్ టైంలో ఎంప్లాయ్మెంట్ పోయిన తర్వాత ఆయన డ్రైవింగ్ చేయడం ద్వారా కాస్త ఉపాధి పొంది నిలదొక్కున్నాడంట. నిజంగానే చాలా మంచిగా అనిపించిందండి నాకు. నేను ఎప్పుడు ఇలాంటి ఎంకరేజ్మెంట్ అనమాట. జస్ట్ నేర్చుకోవాలి, టైం దొరికింది, లెట్ us లెర్న్ సంథింగ్. నిజంగానే నా ఉద్దేశంలో కార్ డ్రైవింగ్ పర్ఫెక్ట్గా వచ్చిన వాళ్ళు లైఫ్ని కూడా అంత చక్కగా లీడ్ చేయగలుగుతారండి. ఎందుకంటే మనం కార్ డ్రైవ్ చేయాలంటే మన హ్యాండ్స్, ఇయర్స్ అన్నీ కూడా చక్కగా పనిచేస్తుండాలండి. నో డౌట్ ఇన్ దట్ కదండి. టైం మేనేజ్మెంట్ ఇవన్నీ కూడా. సో కాబట్టి ఏంటంటే ఒకవేళ టైం దొరికింది అనుకోండి, ఇప్పుడు కానీ ఎగ్జామ్స్ అయిపోయిన ఒక 1 month 2 months అలా గ్యాప్ వచ్చింది అనుకోండి, మనం డ్రైవింగ్ నేర్చుకోవడం, లైసెన్స్ తీసుకోవడం అనేది చాలా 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 ఇంపార్టెంట్ అండ్ యూస్ఫుల్ ఆల్సో అండి. నిజంగా చెప్తున్నాను కదా, డ్రైవింగ్ అనేది ఒక ఉపాధి మార్గం అండి బాబు. అంటే మనం దీని మీద ఉపాధి పొందుతామని కాదు, ఇన్ జనరల్ ఈజ్ ఇట్ ట్రూ ఆర్ నాట్ మీరే చెప్పండి. నిజంగానే కదా. కాబట్టి ఒక థింక్ చేయండి, నేర్చుకోవడానికి ట్రై చేయండి. సార్ కార్ లేదు మాకు, అట్లా వద్దు. మన డ్రైవింగ్ స్కూల్లో కార్ ఉన్నట్లయితే మనం చక్కగా వెహికల్ నేర్చుకోవడానికి ఆస్కారం అనేది మనకు ఉంటుంది కదా. అండ్ అలాగే ఎప్పుడు కూడా ఇలాంటి వీడియోస్ అవి చూసి ఎప్పుడు కూడా డ్రైవింగ్ చేయడానికి ట్రై చేయకూడదండి కదా. స్టీరింగ్ కంట్రోలు, గేర్ చేంజ్ చేయడాలు ఇవన్నీ కూడా మనకి వాళ్ళే తెలియచేయాలి. ఎవరు డ్రైవింగ్ స్కూల్ ఎవరైతే ఉన్నారో వాళ్ళే మనకి చక్కగా చెప్తారండి ఎలా చేయాలని చెప్పి. రోడ్డు మార్జిన్స్ ఏంటి, మిర్రర్ ఎలా చూడాలి, ఇవన్నీ కూడా నిజంగా చెప్తున్నానండి నేను. ఇట్స్ ఏ ఆర్ట్ అనమాట. అది చూడండి అసలు కార్ డైమెన్షన్స్ ఎట్లుంటాయి మీకు చూపిస్తాను. ఇది నానో కార్ అనమాట. చూసారండి, ఇది టాటా నానో అనమాట. చాలా చిన్న కార్ ఇది. రోడ్కి చాలా తక్కువ స్పేస్ ఆక్యుపై చేస్తుంది. అంటే ఇప్పుడు ఇది మ్యానుఫ్యాక్చరింగ్ లేదులేండి, కానీ చెప్తున్నాను కార్ గురించి చెప్తున్నా కాబట్టి మీకు ఒక కార్ చూపించాలి కాబట్టి చెప్తున్నాను అనమాట. ఇలా డైమెన్షన్స్ మనకు తెలియాలి. రోడ్ ఎంత ఉంది, రోడ్లో మన కార్ ఎంత ఆక్యుపై చేస్తుందో తెలియాలన్నమాట. అలాగే మిర్రర్ ఒకటి చూసుకోండి కంపల్సరీ. మిర్రర్లోంచి మనం చూడాలన్నమాట. సో అలాగే ఈ సెంటర్ మిర్రరు, ఇవి అండ్ హ్యాండ్ బ్రేక్, గేర్ చేంజ్ చేయడాలు ఇవన్నీ కూడా మనకి తప్పనిసరిగా వచ్చినట్లయితే ఇట్ షుడ్ బి ఏ యాడెడ్ అడ్వాంటేజ్ అండి. గొప్ప అడ్వాంటేజే మనకి కార్ డ్రైవింగ్ అని వచ్చినట్లయితే. చూడండి, ట్రై టు లెర్న్ ఏ కార్ డ్రైవింగ్. మంచి డ్రైవింగ్ స్కూల్లో జాయిన్ కండి, లైసెన్స్ తీసుకోండి. విష్ ఆల్ ద బెస్ట్ అండి. నిజంగా నాకు అతను మెసేజ్ చేస్తే చాలా హ్యాపీ అనిపించింది కదండి. సో అంటే ఎంప్లాయ్మెంట్ కొంచెం పోయిందంట, దాని తర్వాత డ్రైవింగ్ వచ్చు కాబట్టి ఒక కార్ రెంట్ తీసుకున్నా లేదా ఒకరి దగ్గర కొంచెం డ్రైవింగ్ చేయడం ద్వారా నెట్టుకొచ్చాడు. తర్వాత మళ్ళీ సెట్ అయిపోయాడు అనుకోండి. చెప్తున్నాను, థ్యాంక్స్ చెప్తే మెసేజ్ పెడితే నాకు కూడా అనిపించింది వై షుడ్ ఐ మీకు కూడా ఎందుకు అడ్వైజ్ ఇవ్వకూడదని చెప్పి. విష్ యూ ఆల్ ద బెస్ట్ అండి మై డియర్ స్టూడెంట్స్. థ్యాంక్ యూ.